హాయ్ ఫ్రెండ్స్, అందరు అలాగున్నారు. మీరు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్, లైక్, షేర్ అండ్ కామెంట్. ఫస్ట్ మన టాపిక్ విషయానికి వచ్చేస్తే, ఈరోజు మనం నిప్పో, ఈ బ్రాండ్ వచ్చేసరికి నిప్పో వాళ్ళ బ్రాండ్ టార్చ్ లైట్ అన్బాక్స్ చేసి చూద్దాం అనమాట. పృథ్వీ అంటే మాకు రాత్రిపాటు చాలా ఇబ్బంది అయిపోతుంది. మాకు ఇన్వర్టర్ ఉన్న ఒక టార్చ్ లైట్ ఉండాల్సి వస్తుంది అనమాట. ప్రతి ఒక్కరికి చిన్న చిన్న షార్ట్ సర్క్యూట్లు అట్టయితే ఈ చిన్న ఆదాయమే మనకి పనికి వస్తుంది. చూసుకుంటే మాకు డైరెక్ట్ కవర్ ఇచ్చాడు, కాకపోతే షాపులు కవర్ నాకైతే ప్రొవైడ్ చేయలేదు. సరే అని అనేసాను. ఇందులో చూసుకుంటే ఇది గ్లాస్ మిర్రర్, ఇది మీ అందరికి తెలుసు. ఇది మిర్రర్, స్విచ్, నిప్పో పృథ్వీ మామూలు టార్చ్ లైట్ లాగా ఉంది. ఇదేం పెద్ద ఇదిలా లేదు, మామూలు టార్చ్ లైట్ లాగానే ఉందన్నమాట. ఇది దీన్ని ఈ క్యాప్ని ఓపెన్ చేసుకోవాలి. క్యాబ్ని ఓపెన్ చేసుకుంటే 3 నిప్పో బ్యాటరీస్ ఉంటాయి అన్నమాట. వాళ్ళే ప్రొవైడ్ చేస్తారు. నిప్పో బ్యాటరీస్ ఉంటాయి, వాళ్ళు ప్రొవైడ్ చేస్తారు అన్నమాట. నిప్పో బ్యాటరీస్ ఇవన్నీ ఫ్రెండ్స్, ఇవి నిప్పో బ్యాటరీస్. వీటిని వేసుకొని పవర్ టెస్ట్ చేద్దాం. అంటే వాళ్ళు ఇచ్చిన కొత్త బ్యాటరీస్ నేను ఇప్పుడు మీకు పాత బ్యాటరీస్ వేస్తాను ఫ్రెండ్స్. అంటే కొత్త బ్యాటరీస్కి పనికి వస్తే నేను పాత బ్యాటరీస్ వేస్తాను. వన్ మినిట్ ఫ్రెండ్స్, చూడండి. చూడండి ఫ్రెండ్స్, నేను బుక్ చేశాను. ఇదే ఫ్రెండ్స్, లైట్ వచ్చేసరికి ఈ విధంగా వస్తుంది. చీకట్లో గట్టి కనబడుతుంది అన్నమాట. చీకట్లో గట్టి కనబడుతుంది చాలా తేలిగ్గా. చూసారు కదా ఫ్రెండ్స్, ఇలా చాలా ఈజీ చూడొచ్చు, క్లారిటీ కనబడుతుంది అన్నమాట. ఓకే ఫ్రెండ్స్, బాయ్. నెక్స్ట్ వీడియో వచ్చేసరికి నిప్పో వాళ్ళు కొత్తగా ఇంకో టార్చ్ లైట్ని ఇంట్రడ్యూస్ చేశారనమాట. ఆ టార్చ్ లైట్ కూడా నేను మీకు అన్బాక్స్ చేసి చూపిస్తున్నాను. ఆ టార్చ్ లైట్ కూడా నేను మీకు అన్బాక్స్ చేసి చూపిస్తాను. నిప్పో వాళ్ళు కొత్త టార్చ్ లైట్ తీసుకొని వస్తా ఉన్నారు త్వరలో. ఆ టార్చ్ లైట్ కూడా నేను మీకు అన్బాక్స్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్, టాటా, సీ యూ. మళ్ళీ నెక్స్ట్ వీడియో కలుద్దాం ఫ్రెండ్స్, బాయ్. ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయడం మాత్రం మర్చిపోవద్దు. మీకు ఈ వీడియో నచ్చితేనే లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ ఫ్రెండ్స్, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మన ఛానల్ పేరు వచ్చేసరికి ఎంబీబీ క్రియేషన్స్. మన ఛానల్ ఇంకా ఫిబ్రవరి ఈ మంత్ స్టార్టింగ్లో స్టార్ట్ చేసామన్నమాట. మన ఛానల్ సబ్స్క్రైబ్ చేసుకుంటారని నేను ఆశిస్తున్నాను. ఓకే ఫ్రెండ్స్, సలాం హోనేకుం. జై జవాన్, జై కిసాన్. బై ఫ్రెండ్స్.